మా ఇంటి వెనక తోటలో తాటి చెట్లకి గురువింద చెట్టు అల్లుకొని ఉంది. ఎన్ని కాయలు ఉన్నాయో. ఈ తాటి చెట్టుకే మర్రి చెట్టు అల్లుకొని ఉంది, గురువింద చెట్టు అల్లుకొని ఉంది. కింద రాలి పడిపోయి ఉన్నాయి. కాయలు అయితే బీనీస్ కాయలు ఉన్నట్టున్నాయి. బీనీసు, చుక్కుళ్ళు, పచ్చికాయలు ఇవి. ఎండుకాయలు పగలడానికి రెడీగా ఉన్నాయి. ఆకేమో చింత చెట్టు ఆకున్నట్టుంది. ఇది చూడండి, ముత్యాలు పగడాలు ఉన్నట్టున్నాయి. నిండు ఎరుపులో ఒకలాంటి ఆరెంజ్ కలరు.